సేవ ನನ್ನ ಮಂಗಂ ವಿಷಮರಾವ್ ಜಂಗುಬಾಯಿ ಚಾನಲ್ నేడు దసరా ఇతకే మావ గోండ్వాన కొయ్తూరు సమాజనగా కోయ సమాజనగా మరటు కీతి బాడికి ఇంతటి కీతి బాడికి ఇతకే కూసా పాస్ డౌరా కాసూర్ అహనే కొంద ఇవికొన్ పూజకి ఇంతటి బారితకే నేడు దసరా ఇతకే మా కూసా పాస్కున్ సమిది కాసూర్ సమిదితున్ పూజకి ఇంతటి అహనే పూరవాతకే మావ షేర్పి అంతటు షేర్పి ఇతకే మరటు కొందతున్ పూజకి ఇంతటు శంభు మహాదేవన్గా తెరుసి ఇంతటు అహనే దసరా వాతకే ఇవి సమిది పూజకి ఇంత పద సానలేర పూజకి ఇంతటి మా ఊరు తాదో బాబో ఆజీ తాదో కాకో అక్కో బోర్గిర్ మందనీర్ ఊర మరటు సానలర పూజకి ఇంతటి బతి నేడు వరను డుండిసి ఇవటు మరటు మార్త్ పజ సాత్ పజ ఉంది జోక డుండిసి ఇంతటి చల్తే మిస్ అంతటు ఇది రెండు బతి హర్సాలు ఓరు వరವರು మాయన డుండిసోల్ కార్యక్రమం మరటు కీవటు ఇది భారీ రాజలు రావణిన్వలు వెళ్ళే డగుర్ ಶಂಭು ಮಹಾದೇವನವರು ಅವರು ಸೇವಕಾಲ್ ಮತ್ತು ಅವರು ತಪಸ್ಸುకి ఇతరు స్వయంభు లింగమును ఊరు సంపాదించి స్థాపనకి ఇతరు నేటి వేరిగిరే ఓన ಆಗ ಪೂಜಾ ತಾಕ್ಷರಮಂತ నేడు లంకతಗ రాజ్యం ఇతకే సోనెత హీరత సందిన చాందిత రాజ్యం మత అచోర్డగర్ రాజ్యమును వీరు ఆర్యులకు వాసి ఓను జక్వాలు అహనే ఓన రాజ్యమును రెండు సీవలు అహనే ఆర్యులకు ఓన రాజ్యమును రెండు సీవలు భారితకే వీరు ఆర్యులకు మావ గోండ్వాన భూభాగంనగ అడుగు వాడిసి నేడు మావ కోయితూర్కును మావ గోండ్వాన భూభాగంనగ మనవలి రాజలిర్కును సందిర్కును ఊర సంస్కృతి నాశనంకి ఇతరు ఊర రాజ్యాలకు నాశనంకి ఇతరు ఊర భక్తితో నాశనంకి ఇతరు నేడు భారతకే నేడు విచ్చిన మాత మా గోండ్వాన భూభాగంనగ మనవలు సంస్కృతి బదైతే మంతయో మా ఊరు సిరిశంభు మహాదేవన అనే పాండికుపార్ లింగన అని రావంత బదైతే భక్తి మతయో బదైతే సంస్కృతి మతయో బదైతే రాజ్యం మతయో నేడు సోనెత రాజ్యాలకు మత చాందిత హీరత మోతిన సమిది రాజ్యాలకు మత ఆతాల్ రాజ్యము నేడు మా గోండ్వానతగా అస్తిత్వం సల్వకనే నేడు కీతరు బోరాందిరితక ఆర్యులకు తర్వాత చాలా దేశాలకు మా పొర దాడికీత నేడు అమెరికా ఆఫ్రికా సమిది దేశాలకు మా గోండ్వాన భూభాగంనగా మొత్తం నౌఖండు ధరిత్రితగా పంచఖండ ధరిత్రితగా మా ఊరు పైలే రాజాలు శ్రీశంభు మహాదేవల్ మత్తరు ఊరు మహాదేవన రాజ్ తాకనేకే అస్కే వేరు మా ఊరు పహలే మొదలు శిష్యలాందరూ రావణలు ఓ రావణలు స్వయంభు లింగము సంపాదించి భక్తికిసి బచలై వేల సంవత్సరాలకు శ్రీశంభు మహాదేవన్ రాసి భక్తికి ఇతరు అచ్చోర్ తపశ్చారి మత్తరు నేడు ఆతోరు తపశ్చారి సెలవసంజి నేడు మా గొండవన రాజ్యం సొడిత మావ సోనెత రాజ్యం సొడిత సంస్కృతి ಹೊಡಿತ తే ఊరు అచ్చోడగు రాజ్యము తాకుసీతరు రావంతు నేడు బగ్గసూడ దహనం కీసర్ మంతే డుండి సీసర్ మంతే రీతకే సాత్ పజ మాయనను ఉంది జోక డుండి సీంతర్ బతి హర్సాలు వేరు భారీ డుండి సీసర్ మంతే రీతకే మావ కోయ సంస్కృతి మావ కోయ రాజ్యమును మావ కోయ భాషతో నాశనం కియన్లాసి మాకు మాయనలి జీతోర్ మత్తూరుకు మాయనలకు డుండి సీసర్ మంతర్ బతి నేడు మరటు మా ఊరు తాదోలు తమ్మురు మా ఊరు హక్కో తాదో బోరాందురు తొలితోరు వాసర్ మంతూర్ మావ గోండి సంస్కృతితోను బచలై నావ తాకాని జరే తపస్కీతరు మా ఊరు రావణ్ రాజన అందరు పాండికుపార్ లింగున ధర్మతును మునే తాకుస్తారు రావణ అందరు ఓ రచోడగురు ఓను నేడు డుండి సీసర్ మంతర్ మా కడకనగా మా ఊరు తాదో బాబాను డుండి సీసర్ మంతర్ తెరే మాకు దాని గురించి నేటి వేరిగిరే కరెమాసేసలే భారతకే నేడు మధ్యప్రదేశ్నగా ఛత్తీస్గఢ్ తగా మహారాష్ట్ర తగా నేడు రావణ పూజ జరగంత రావణ పూజ అయితే మా ఊరు సాతోర్ కాబట్టి మారుతారు కాబట్టి సానన పూజకి ఇంతరు అహనే రావణలు ఓన్ రావణ పక్షి మత రావణ పక్షి ఇతకి పిట్టే అది పిట్టే తవున ಊರ ಮಾವ ಕೋಯ ವಂಶಿತ ಜಾತಿತ ಅದೊಂದು ಚಿಹ್ನ ಮಾಂದು ನೇಣು ಬಹನು ನಾಲ್ವೀರ್ ಕಾಸೋ ಬಹನ್ ಮಂತ ಅಹನೆ ಸಾರ್ವೀರ್ಕು ಡುವಲ್ ಬಹನ್ ಮಂತ ಏಡ್ವೀರ್ಕು తరసు నాయం తరస్ బహన్ మంత ఇది విధంగా ఊరు మా ఊరు రావంతునిగిరే రావణ్ పిట్టైన వాళ్ళు ఓన చిహ్నం మత అచోడ్డగురు గోండ్ రాజలందరూ గోండ్ రాజన్న నేడు బగసూడ హత్య జర్క్సర్మంత నేడు దహనం కిసర్మంతరు అహనే ಮಂಡದರಿ ಇನ್ವಲು ಓನ ವೈಲ ಮತ ಮಂಡಸೂರ್ ಓನರು ಮೂರಿಯಲ್ ಮತ್ತರು ತೆ ಮಂಡಸೂರ್ದಾಗ ఊరు బదల్కి తెరితకే తొలే ఉంది పెర్స విగ్రహమగా స్వయంభు విగ్రహము
ಸಿರಿಸಂಬುನ ತಪಸ್ಸು ಗೀತಕ್ಕೆ ಅಗಟಲು ಊರು ಪೂಜಾ ಕೀಸರ್ ಮತ್ತರು ಅಹನು ಬಚ್ಚಲೈ ಸಂವತ್ಸರಾలకు ಆಗ ಪೂಜಾ ಕೀಸರ್ ಮಂತರು నేడు ಮಧ್ಯಪ್ರದೇಶನಾಗ ಆಯಿ ಚಲ್ತೆ ಮಧ್ಯಪ್ರದೇಶನಾಗಿರೆ ಪೂಜಾ ಕೀಂತರು ಅಹನೆ ಉತ್ತರ ಪ್ರದೇಶನಾಗಿರೆ ಪೂಜಾ ಕೀಂತರ್ ಗಡ್ಚೋರ್ಲಿ ಮಹಾರಾಷ್ಟ್ರ ತಗ ಪೂಜಾ ಕೀಂತರು ಅನೆ ಕಂಗ್ರಾ ಹಿಮಾಚಲ್ ಪ್ರದೇಶನಾಗಿರೆ ಪೂಜಾ ಕೀಂತರು ಮಧ್ಯ ಕೋಲಾರ ಕರ್ನಾಟಕ ತಗ್ಗಿರೆ ರಾವಂತ ಪೂಜೆ ಕೀಂತರು ಜೋಧ್ಪುರ್ ರಾಜಸ್ಥಾನ್ ತಗ್ಗಿರೆ ಪೂಜೆ ಕೀಂತರು నేను ఇచ్చోన్ జాగర్నాಗ రావంత పూజ కార్యక్రమం జరగంత భారతకే రావణిన వాళ్ళు 10 ತಾಲಂಗ್ ಇಂತರ್ 10 ತಾಲಂಗ್ ಆಯೋ 10 ರಕಾಲಕ ನಾವು ಓನ್ಗ ಜ್ಞಾನ ಮತ ಸೈಂಟಿಫಿಕ್ ನಾಲೆಡ್ಜ್ ಮತ ಓನು ಮಹಾಗ ಕೊಯ್ತುರ್ಗ 10 ರಕಾಲಕ ಜ್ಞಾನ ಮತ ಆ ಜ್ಞಾನమును ಓರು ಸೋಲ ವಾಜಂಗ ಅಟ್ರ ಡೆಮ್ಸಂಗಿನ వాళ్ళు ಓರು ತನ್ನ ಪದುಕನೆ ಇದು ವಾಯಿಸಿಂದು ರಚೋಡಗುರು ಸಂಗೀತ ಜ್ಞಾನಿ ಮತರು ರಾಜಕೀಯ ಜ್ಞಾನಿ ಮತ ಸಮಧಿ ಜ್ಞಾನ ಮತ ಓನು నేను కనుమరుగాసేమంత భారతకి వీరు ఆర్యులకు సమితి బస్కే వాతరు అస్కెడలు ఇది మావ సాంస్కృతిక పొరో మావ రాజ్యమున్ పొరో మావ భాషత్ పొరో ಸಮದಿತ್ ಪೊರೋ ಮಹಗ ದಾಡಿ ಕಿಸರ್ ಮಂತರ್ నేడు ಮಾವ ರೊಕ್ಕನಾಗ ವಾಸಿ ಮಾವ ಬಾಯಿಕು ಸೇಲಾಡ್ ಮೀಯಾಕ್ ಸಮದಿ ಕುಂತುಂಸಿ ಮಾಪುರ ದಾಡಿ ಕಿಸರ್ ಮಂತರ್ నేడు ಇದು ದಹನಂ ಕೀವಲಿನ వాళ్ళు ಭಾರತಕ್ಕೆ ಒಂದು ಜೋಕ 7 ಬಜೆ ದಹನಂ ಕಿಂತೆ ಬತ್ತಿ ಗಡಿ ದಹನಂ ಕೀವಲ್ ಮನ కాబట్టి ಇದು ದಹನಂ ಎನ್ನುವಲು ಆಪಸಿಯಲಾಗರ್ ಭಾರತಕ್ಕೆ నేడు ಬದಗಿರ್ ಮರಟ್ ಪೇನ್ ಕಿ ಪೂಜಾ ಕೀಂತಡ್ತೆ ಮಾವ ಕೊಯ್ಯ ಸಮಾಜನಾಗ ವರೋ ಮಾಯನನ್ ಡುಂಡಿಸಿ ಪೂಜಾ ಕೀವಟು నేను ಬಗಗಿರ ದಸರಾ ಮಂತ ದಿವಾಡಿ ಮಂತ ಚಲ್ತೆ ಆಕಾಡಿ ಮಂತ ಪೋರಂ ಮಂತ అంటే ಬದಗಿರ್ ಪೇನ್ ಮಂತ ಬತಿ ವರೋ ಮಾಯನನ್ ಡುಂಡಿಸಿ ಮರಟು ವರೋ ಸಾನೆಕೆ ಓನ್ ಸೂಡಿಸಿ ಕವಸೆರ್ತೆ ಪೂಜಾ ಕೀವಟು ಈತಲ್ ಸಂಸ್ಕೃತಿ ಮಾ ವಾಯೋ నేను ಬತಿ ದುಸರು ಸಮಾಜನೂರು ಬದಲ್ ಕೀಸರ್ ಮಂತರಿತಕ್ಕೆ ವರರು ಸಾತೆಕೆ ವನ ಸಂಸ್ಕೃತಿ ವನ ಭಾಷಾ ಸಮಧಿ ಖರಾಬಾತಕ್ಕೆ ಮಾಯನನ್ ಡುಂಡಿಸೇರೆ ವೀರುಕ್ಕೆ పండుగలు కీసర్ మంతరిದು బస్ మాపుర బచ్చలే మాపుర విషం వాడసారు మంతరిన వాళ్ళు అర్థం కీయవచ్చు నేడు రామాయణతగా వాల్మీకి క్లియర్గా వేస్తరితಕ್ಕೆ సీతను ಆಗ ಲಂಕತಾ ಓತ್ಪಜ ಓರು ಬತೈ ಕೀಮಕ್ಕೆ ರಕ್ಷಣ ಕೀತರು ತನ್ನ ಸೇಲಾಡೋನ್ ಲಾಸಿ ಲಕ್ಷ್ಮಣು ಸೇಲಾಡೋನು ಶೂರ್ಪನಖನು ತನ್ನ ಮೊಸರು ಕೊಯ್ತರು ಮೊಸರು ಕಾಯ ಬೋರ್ಗಿರಿನ್ಕೆ ಸಾಧಾರಣಂగా తన సేలడోన్ బోరే బతై కీతకే తాదాలు బోర్గిరే దబ్బమనోర్ ఇది సర్వసాధారణమైన విషయము తెనేడు ఓరు బ్రహ్మను తన్వ పేడేను అత్యాచారం కీతరు ఇంద్రాలు అహల్యాನ అత్యాచారం కీతరు ಈತ ಬಚಲೈ ಸಂಘಟನ ಮಂತ ಬತ್ತಿ ಊರ್ಕುನು ಹರ್ಸಾಲ್ ಡುಂಡಿಸುವಕನೆ నేడు మావర్ కోయ రాజను రావంతును బారి ಡುಂಡಿಸಿಸರ್ ಮಂತರಿತಕ್ಕೆ ಊರು ಮಾವು ರಾಯುರು అదేం లాసి వీరు మావ రాందురు కాబట్టి వీరు మావను ಡುಂಡಿಸಿಸರ್ ಮಂತరు నేడు ఈతల పరిస్థితి వాత నేను ಬ್ರಹ್ಮನು ಹರಸಾಲ್ ಡುಂಡಿಸಿಯನ ಅಸ್ಕೆಡಲ್ತ నేటి వేరే ಡುಂಡಿಸಿಯನ ಬ್ರಹ್ಮಲ್ ಭಾರತಕ್ಕೆ ಓರ್ ಆರ್ಯ ಅಂದರು ಓರ್ ಮಾವ ರಾಯುರು కాబట్టి ఓన్ ಡುಂಡಿಸಿಸಲು ಅಹನೆ ಇಂದ್ರಾಲ್ಗಿರ್ ಮಾವ ರಾಯುರು కాబట్టి ಓನು ಹರಸಾಲ್ ಡುಂಡಿಸಿಸಲು భారతಕ್ಕೆ ఓರ್ అత్యాచారం కీతరు నేను రావణులు బోనే అత్యాచారం కీమకి నేడు మహిళలకును ముఖ్యంగా స్త్రీలకును బచ్చలే గౌరవంగా చూడుతారు నేడు సీతలింతరు రామాయణం నాకు వేస్తాది ಗೋಷ್ಠಿಮಂತ ತಾನು ಬತ ಇಟ್ಮಕಿ ಬತೈಸಲೆ ಬತಿ నేడు ತುಳಸಿದಾಸ ಲಿಖಿತ ರಾಮಾಯಣನಾಗ ಓರು ರಾವಣಿನ వాళ్ళు వీళ్ళ క్రూరమైన మనిషి ఇంజరే లిఖితరు ఇతకే నేడు కల్పిత గణదాల్కనే నేడు మా సమాజమును మా సంస్కృతితో నేడు గోండవానైతకే టోటల్ ప్రపంచమే మా ఊరు గోండవాన శంಭು ಮಹಾದೇವನ ರಾಜನೇ ಕೈದೆ ತಾಕ್ಷರ ಮತ నేడు ಆತಲ್ ಗೋಂಡಿ ಸಂಸ್ಕೃತಿ ಅಂದು ಗೋಂಡವಾನ ಅಂದು మా ಗೋಂಡಿ ಭಾಷಾ ಅಂದು నేడు ఇచ్చరు విచ్ఛిన్నం జరగసరమంత కాబట్టి నాడి బోరైతే దుసరు సమాజనూరు బోరైతే మంతెరో నాడి ತಾನು ವ್ಯತಿರೇಕಂ ಕೀವಲ್ ಅವಸరం ಅಂತ ಭಾರತಕ್ಕೆ ಮಾವರು ತಾದಲ್ ತಮ್ಮೂರು ಮಾವರು ತಾದು ಬಾಬಾ ಅಂದರು ಓರು ರಾವಣಲ ಅಂದರು కాబట్టి దహనం కీవల్సలే తెన్ నిషేధం కియాన బోర్గిర్ మనీర్ బద్గి సంస్కృతి మని మోడ్ బోರೆ ವ್ಯತಿರೇಕಮಾಯೋ ಬದೆ ಸಂಸ್ಕೃತಿ ವ್ಯತಿರೇಕಮಾಯೋ ಬದೆ ಆಯ ಬತಿ ಇದು ದಹನಂ ಕೀವಲ್ ಎನ್ನುವಲು ಓರ್ ಬೋನೆ ಅನ್ಯಾಯಂ ಕೀಮಕಿ ಬೋನೆ ಬತೈ ಕೀಮಕಿ ಅಚೋರ್ ಡಗುರು ತಪಶಕ್ತಿ ಮತ್ತರು ಓರ್ ಅಚೋರ್ ಡಗುರು ಮಾಯನನು నేడు ಡುಂಡಿಸಿಸರ್ ಮಂತರಿನ వాళ్ళు ಇದು ಕರೆಕ್ಟ್ ಆಯೋ కాబట్టి ಬಗಗಿರೆ ಮಾವ సమాజనగ ಡುಂಡಿಸಿಸರ್ ಮಂತರು ತಾನು ಅಡ್ಡುకుందన తాను వ్యతిరేకించన నిషేధించన అస్కెనే చొకడు మనంతా